On Monday, Tripura Governor Indrasena Reddy Nalu casted his vote at polling booth in ZHMC Community Hall under Salim Nagar area of Malakpet in Hyderabad. On Monday, Lok Sabha election took place in various places of the state, Hyderabad. On this day, Tripura Governor Indrasena Reddy Nalu casted his vote at polling booth in ZHMC Community Hall under Salim Nagar area of Malakpet in Hyderabad. Wife of Tripura Governor Renuka Nalu also casted her vote along with him. Speaking on the occasion, the governor said that voting is not just a right, but everyone should consider it as a responsibility and exercise the mandatory right to vote. ప్రపంచంలో అతిపెద్ద ప్రజాస్వామ్య దేశం భారతదేశం. ఈరోజు భారతదేశంలో ఓట్ల పండగ నడుస్తున్నది. ప్రజాస్వామ్యాన్ని రక్షించుకోవాలంటే మనం ఓటు వేయాలి. నా ఓటును నేను ఈరోజు వేసుకొని ఈ ప్రజాస్వామ్య రక్షణ కొరకు నేను పాల్గొన్నాను. మిగతా వాళ్ళందరూ కూడా ప్రజాస్వామ్య రక్షణ కొరకు ఈరోజు వారి యొక్క ఓటును సద్వినియోగం చేసుకొని ఓటు వేయాలని చెప్పి ఈ సందర్భంగా కోరుతున్నాను. ఓటింగ్ పర్సంటేజ్ తగ్గటానికి ఎడ్యుకేటెడ్ పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా బయటకు వచ్చి ఓటేయాలి. సామాన్యంగా ఎడ్యుకేటెడ్ మిగతా టైంలో అంతా కూడా ప్రజాస్వామ్యం గురించి మాట్లాడతారు. ఈరోజు హాలిడే ఇస్తే దాన్ని హాలిడే కింద సద్వినియోగం చేసుకుంటున్నారు. ఉదయం ఒక 10-15 నిమిషాలు పోలింగ్ బూత్కి వచ్చి ఇది ఒక ఓటు హక్కును సద్వినియోగం చేసుకొని మిగతా డే అంతా కూడా వారు గవర్నమెంట్ ఇచ్చినటువంటి సౌకర్యాన్ని వారు సద్వినియోగం చేసుకోవచ్చు. కానీ ఓటు వేయకుండా ఉండటం అని అంటే మన యొక్క ప్రజాస్వామ్యాన్ని మనం అవహేళన చేసినటువంటి వాళ్ళం అవుతాం. బ్యూరో రిపోర్ట్, చిని ఖొరాంగ్.